그리고 좀 하나 더 친구들 만나면 그래 조만간 술 먹자 조만간 밥 한번 먹자 그리고 왜 안 먹어 그러지 마세요 언제 만날지 모르는데 진짜 소중한 친구들 오랜만에 만나서 야 우리 진짜 언제 밥 한번 먹자 술 한번 마시자 얘기해놓고 중요하지도 않은 일하고 그냥 하루하루 일상 사느라고 그 소중한 친구 만나는 거 소홀히 하지 마세요 아셨죠? 제가 상처가 많아서 그래요 맨날 음악 한다고 있다가 친구 만나면 어 수진아 어 야 반갑다 우리 밥 한번 먹자 술 한잔 하자 그리고 연락을 안 해 다 바쁜가 봐요 누구야 어디 지금 약속했다 너무 편한 거 먹자 부끌고 다시 한번 해 조금씩 다시 한번 해